హాయ్ అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు వీడియోలో నేను 3 పీస్ ప్లాజో సెట్ అయితే చూపిస్తున్నానండి. ఇందులో 2 కలర్స్ ఉన్నాయి. ఇది నేను చూపించేది బ్లాక్ కలర్, ఇంకోటి వైట్ కలర్ ఉంది. ఫ్యాబ్రిక్ వచ్చేసి ఇది జార్జెట్ ఫ్యాబ్రిక్ అనమాట. చాలా బాగుంది. 3 పీస్ వచ్చింది. ఓపెన్ చేస్తున్నాను చూడండి. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సబ్స్క్రైబ్ బటన్ పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేసినట్టయితే నేను పెట్టే ప్రతి వీడియో మీకు మిస్ అవ్వకుండా వస్తుందండి. ఇలా 3 పీస్ వచ్చిందండి. టాపు, ప్లాజో, దుపట్టా. ఫస్ట్ వచ్చేసి టాప్ చూపిస్తానండి. ఇలా మల్టీ కలర్స్తో వచ్చింది ఫ్యాబ్రిక్ వచ్చేసి. ఈ కాస్ట్కి ఇదైతే చాలా వర్త్ అని చెప్తానండి. చాలా బాగుంది. ఇవి డ్రెస్సులు వెంటనే అయిపోతున్నాయండి. మీకు కనుక నచ్చితే వెంటనే షాపింగ్ చేసుకోండి. ఫస్ట్ అయితే నెక్ చూపిస్తున్నాను. టాపు ఇలా రౌండ్ నెక్కి కింద కొంచెం వీకట్ లాగా వచ్చింది. లోపలైతే లైనింగ్ క్లాత్ వచ్చిందండి. పాలిస్టర్ లైనింగ్ క్లాత్ వచ్చింది. హ్యాండ్స్ వచ్చేసి 3/4 హ్యాండ్స్ వచ్చింది. ఫ్రంట్ యోక్ పార్ట్ మొత్తం ఇట్లా ఎంబ్రాయిడరీ వర్క్ అయితే వచ్చిందండి మల్టీ కలర్స్లో. చాలా అయితే బాగుంది. అక్కడ మధ్యలో చుట్టూరు మిర్రర్స్ అనమాట, ప్లాస్టిక్ మిర్రర్స్ వచ్చాయి. చాలా బాగా వచ్చాయి. హ్యాండ్కి అయితే లైనింగ్ క్లాత్ ఇవ్వలేదండి. బాడీ పార్ట్ మొత్తానికి ఇచ్చారు, ప్యాంటుకి కూడా ఇచ్చారు, కానీ హ్యాండ్స్కి ఇవ్వలేదు. ఇలా హ్యాండ్స్కి ట్రాన్స్పరెంట్గా ఉంటేనే బాగుంది. హ్యాండ్స్కి వచ్చేసి ఎంబ్రాయిడరీ వర్క్ వచ్చింది. కింద ఇలా బెల్ట్ లాగా వచ్చిందండి. అక్కడ కూడా కొంచెం చిన్నగా ప్రిల్ ఒకటి వచ్చింది. చాలా స్టైలిష్గా ఉందండి. ఇది ఇప్పుడు మీషోలో చాలా ట్రెండ్ అవుతుందండి ఈ డ్రెస్ అయితే. ఇలా కట్స్ లాగా వచ్చిందండి. 3 పీస్ కట్స్ లాగా వచ్చిందనమాట. అదే సైడ్స్ అయితే స్లిట్ వచ్చింది. సైడ్ స్లిట్ చూపిస్తున్నాను. లైనింగ్ క్లాత్ వచ్చి కింద వరకు లైనింగ్ క్లాత్ వచ్చింది. పాలిస్టర్ లైనింగ్ క్లాత్ వచ్చింది. అది కూడా బాగుందండి. చాలా కంఫర్ట్గానే ఉంది. ఇలా కింద వరకు వచ్చింది. వేస్ట్ పార్ట్ దగ్గర అయితే చిన్నగా ప్రిల్ వచ్చిందండి. ఇక్కడ చిన్నగా ప్రిల్ వచ్చింది. 3 పీస్ లాగా అట్లా వచ్చిందనమాట. 3 పార్ట్స్ లాగా వచ్చింది. కింద మొత్తం 3 బంచెస్ వచ్చాయి. మల్టీ కలర్స్తో బంచెస్ వచ్చాయి. ఇలా బంచెస్ కలర్స్గా ఉండటం వల్ల చాలా బాగుందండి లుక్ అయితే. ఇలా ఉంది ఫ్రంట్ పార్ట్ వచ్చేసి. బ్యాక్ సైడ్ అయితే డిజైన్ అయితే ఏమి ఇవ్వలేదండి అసలు. మొత్తం ప్లెయిన్గా ఉంది. బ్యాక్ సైడ్ వేస్ట్ దగ్గర కూడా చిన్నగా ప్రిల్ అయితే ఇచ్చారు. సైడ్ స్లిట్ అండి. కింద బార్డర్ అయితే వచ్చింది. ఫ్రంట్ బ్యాక్ బార్డర్ వచ్చింది. టాప్కి వచ్చేసి బంచెస్కి కింద బార్డర్ వచ్చిందనమాట. నెక్స్ట్ ఇది వచ్చేసి ప్లాజో అండి. ప్లాజో కూడా చాలా బాగుంది. ప్లాజోకి కూడా కింద వరకు లైనింగ్ క్లాత్ అయితే వచ్చిందండి. కింద డిజైన్ కూడా వచ్చింది. లెగ్స్ దగ్గర కింద పార్ట్ అది అలా కొంచెం ఎంబ్రాయిడరీ వర్క్ ఇచ్చారు. ఇది కూడా చాలా బాగుంది. నడుము ఎలాస్టిక్ అండి. ఫ్రంట్ బ్యాక్ మొత్తం ఫుల్గా ఎలాస్టిక్ ఇచ్చారు. కొంచెం పెద్ద నడుము అయినా కానీ కొంచెం పెద్దగా అయినా కానీ సైజు అడ్జస్ట్ అవుతుంది అనమాట. ఇది సైజ్ అయితే కరెక్ట్ సైజే తీసుకోండి. బాగా వచ్చింది. లైనింగ్ క్లాత్ కూడా ఇలా కింద వరకు వచ్చిందండి. లైనింగ్ క్లాత్ అదే చెప్తున్నాను. మీకు వీడియోలో కనిపించకపోయినా అదే చెప్తున్నాను. కింద వరకు అయితే లైనింగ్ వచ్చిందనమాట. చాలా బాగుంది. ట్రాన్స్పరెంట్గా అయితే అస్సలు లేదండి. ఇప్పుడు వచ్చేసి చున్నీ చూపిస్తున్నాను. ఇది కూడా చున్నీ కూడా 2.25 మీటర్స్ వరకు ఉందండి. చాలా బాగుంది. పెద్దదే ఇచ్చారు. దుపట్టా కూడా ఇలా మల్టీ కలర్స్ ఉందన్నమాట. కట్ వర్క్ వచ్చింది. సైడ్స్ కట్ వర్క్ వచ్చింది. మధ్యలో అంతా డాట్స్ అండి. ఇలా పింక్ కలరు, బ్లూ కలరు అలా ఇచ్చారనమాట. డిజైను చిన్న చిన్న ఫ్లవర్స్ లాగా ఇచ్చారు. దుప్పటా కూడా చాలా పెద్దదే వచ్చిందండి. హైట్ పర్సన్స్కి కూడా సరిపోతుంది. మీకు కనుక నచ్చితే వెంటనే షాపింగ్ చేసేసుకోండి. వెంటనే ఇవైతే అయిపోతున్నాయి. ప్రజెంట్ అయితే బ్లాక్ వైట్ ఉందండి. కాస్ట్ కూడా రీజనబుల్గా ఉంది. బయట షాపింగ్లో అయితే బయట షోరూమ్స్లో అయితే చాలా కాస్ట్ ఉంటుందండి. ఇది ఇన్స్టా పేజెస్లో కూడా బాగా వైరల్ అవుతుంది.